กราบสบายดียามเช้าเด้อจ้าพี่น้อง สบายดีเบิดสู่ผู้สู่คนจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอย คือเก่าคือเดิมเด้อพี่น้องจ้า ฮกอีกแล้ว สวนมันสวนดอกกระเจียวลุงพร ฝนดี หญ้าก็ขึ้นไวคักเนาะ เครือมันกำลังงาม บุญหลง บุญหลงงัวกำพร้าน้องบิ๊กเข้ามาตอนให้ บุญหลงลอยเข้าสวนพี่น้องเอ้ย เพิ่นหิวเนาะ ปล่อยให้หิวนัก เบิ่งเข้าสวนก่อนนะ บุญหลงว่า แต่ก็ขึ้นใหม่แล้ว กำลังงาม พอดีเด้นี่พี่น้อง พอดีเบิดหน้าฝนก็พอดีขวัดหัวเพิ่นได้นี่ อันนี้มันเหลือง มันเหลืองก็มาแต่ไทยคือกัน มาแต่นครปฐมเด้อจ้า มันเหลืองอันนี้พี่น้อง มีญาติป้าบัวเพิ่นไปเฮ็ดงานอยู่พุ้น แล้วเขาเจ้าปลูกมันอันนี้ขาย มันเหลืองนี่ มันแซ่บพี่น้อง เพิ่นก็เลยเอาพันธุ์มาแบ่งให้ป้าบัวปลูก ป้าบัวก็เลยลองปลูกเบิ่งนี่ กำลังขึ้นงาม ส่วนทางนั้นมันม่วง คือป้าบัวขุดขายวานนี่แหละจ้ะ มันเหลืองได้คู่เดียว ลุงพรลาวมาถางหญ้าออก ลาวย้านบุญหลงงัวกำพร้าลาวเข้ามาเล็มให้ ต้องเอาออกให้แล้ว ลุงพร สบายดีพี่น้อง โดย เช้า ตอนเช้าๆ ฝนก็ยังปล่อยๆ อยู่ได้พี่น้อง แต่ว่าบ่แฮง สว่างอยู่ ส่ำน้ำหมอก ส่ำน้ำหมอกไง ฝนปล่อยๆ ปล่อย ป้าบัวกับลุงพรก็บ่ได้ไปไสดอกจ้ะ เช้านี้ ฝนมันตกปล่อยๆ ว่าสิไปตลาดนัดบ้านเจซีก็บ่ได้ไป ถนนหนทางเปื้อนเปื้อกะดอก บัวก็บ่มีแนวสิซื้อแน่ล่ะจ้ะพี่น้อง ผักอิหยังป้าบัวก็ยังมีอยู่ในตู้ ก็เลยบ่ได้ไปมื้อนี้ ก็สิชวนลุงพรลงไปขุดเบิ่งมันอีกนั่นล่ะพี่น้อง มันม่วงที่ขุดเมื่อวานเนี่ย พอดีมีอัน น้องสาว ใช้คำว่าน้องสาวดีกว่าเนาะ เพิ่นอาจสิอายุน้อยกว่าป้าบัวแน่ เบิ่งนะ เพิ่นซื้อมันป้าบัวกับลุงพรจ้า ให้เจซีจ้าพี่น้อง เพิ่นอุดหนุนป้าบัวกับลุงพร เพิ่นว่าเพิ่นอยากได้ 5 โล คุณน้องเพิ่นอยากได้ 5 โล แต่บ่ฮู้ว่าสิได้ให้เพิ่น 5 โลหรือบ่ ต้องชวนลุงพรลงไปขวัดเบิ่งก่อนพี่น้อง ขวัดมันเพิ่นอยู่ในดินเนาะ เฮายังบ่ทันได้เห็นว่าเพิ่นมีน้อยมีหลายส่ำใด เพราะที่ผ่านมากับป้าบัวกะ คนแถวบ้านเพิ่นสั่งกะขวัดให้เทื่อละโลละใดนั่นนี่นะ บ่ได้ว่าสิแบบขวัดขึ้นมาเทื่อละหลายๆ ไปลุงพรลงไปเบิ่งก่อน ลงไปเอาออเดอร์ให้น้องเพิ่นก่อนจ้า กะจั่งใดก็ขอบคุณเด้อพี่ คุณน้องใจดี ที่อุดหนุนมันม่วงป้าบัวกับลุงพรจ้ะ จั่งใดก็ขอบบุญขอบคุณหลาย ๆ เตรียมจะเอาอยู่บ่ เบิ่งก่อนเนาะ ตามเบิ่งนำกันจ้ะ ว่าสิได้น้อยได้หลายส่ำใดบ่ แน่ ไป ลงท่งกับลุงพรป้าบัวจ้ะพี่น้อง ลงไปเบิ่งมันให้น้องเพิ่นก่อน ป้าพี่น้อง บรรยากาศอยู่ท่งไฮ่ท่งนา ลมวีวี อากาศสดชื่นอีหลีมื้อนี้เนาะ สดชื่น สดชื่นขนาด ท้องฟ้ากะเป็นสลัวสลัว ยังบ่เห็นแดดได้นี่พี่น้องเอ๋ย แต่มันแดดเห็ดออกใหม่เลย เนาะ เห็ดอีหยังล่ะเฒ่า เห็ดอีหยังสิออกใหม่ล่ะ สิออกใหม่ แต่เก่ามันก็ยังออก เขาเกี่ยวข้าวมันยังออกมาสิ ลุงพรก็ลุ้นแต่เห็ด เห็ดปวก มักคักหาเห็ดนี่พี่น้องลุงพร เห็ดปวกตอนนั้นแหละสิออกล่าสุดก็เนาะ เห็ดนั่น เห็ดปวกไปก็ยังออกอยู่ มันทันหมด เพิ่นสิออกบ่ ออกก็ดีเนาะ ยังบ่เห็นว่าแต่กี้เข้าไปเก็บอันนี้ คือออกน้ำหมอกออกมันยังออกแถว ออกก็ดี ใหญ่ สิได้พาพี่พาน้องเลาะป่าอีก ม่วนเนาะพี่น้อง ม่วนไปหาเกือยุง เอ้ย ข้าวป้าบัวบ่ทันได้ออก แต่ว่าเหลือง เลี้ยงหลังไก่ในปีนี้พี่น้อง ข้าวบ่งาม ข้าวบ่งาม บ่งามกระดอกกระเดี้ย บ่งามคักอีหลี โอ้ ห้อยรถผู้ใดมาลงให้นาข่อยนี่ ข้าวข่อยขี้ร้ายเท่าไรปันแห้งก็ลง หลานชายผู้เที่ยวตัดหญ้าแล้วนี่เนาะ หลานชายโคตรเจ้า แล้ว มาแล้วแถดๆ ลงให้นา คือว่าทางกับบักกว้างหนึ่งพุ้น จนล้มรถไถ ก็ยังลงคันนาอยู่ ไปทางพี้ก่อนเลย ไปทางหรือ ไปเบิ่งทางพี้ก่อนบ่ เมื่อวานนี่ขวดแต่ทางขึ้นมา เพราะว่าป้าบัวปลูกสองสนเนี่ยพี่น้อง ปลูกหลาย ก็จะเอา ปลูกหลายบ่อนอยู่ แต่เพิ่นหึมนำ เพิ่นก็บ่ค่อยงามปานใด บ่อนป้าบัวกับลุงพรขวดเมื่อวานนี่เพิ่นสูงแน่นะพี่น้อง ว่ามันมุงอันนั้นเด้ มุงกับเจ้าจูดขี้แกบ เขาลุกขึ้นหั่นเขาจูดนะ ของขี้แกบมันใหญ่มันงามในหั่น หัวน้อยมันยังหลายเลยในหั่นนะพี่น้อง อิ่มอยู่ แต่ว่าลุงพรเอามือขวัดเอานะ บ่ใส่เสียมนี่ มันสิจับหัวน้อยมัน มาชมท่งชมท่า สูดเอาอากาศสดชื่นสดชื่นยามมื้อเช้านำกันเด้อพี่น้อง กับป้าบัวลุงพรเด้อ ชื่นใจที่ได้เย็นๆ แบบ มันโล่งๆ หั่นนะพี่น้อง สดชื่น กระปรี้กระเปร่า รู้สึกว่าหั่นนะ ลมผ่านหนาวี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  โอ้ย หาสุขใดไหนเท่าโลดแหละพี่น้องเอ้ย หมดฝนแล้วแล้ว บัดนี้ โอ้ย ใยแมงมุม ใยแมงมุมผ่านตา บ่แม่นเบิดฝนแล้วบ่ แมงมุมถักใยนี่ ผู้เฒ่าเพิ่นว่า ยัง วันจันทร์วันอังคารน่ะก็มาใหม่เนาะพี่น้อง ฝนนั่นได มาดูอะไรเถาะ ให้ดินมันนั่น ใช่เพิ่นเอาวะ แห้งมันไข่แน่ โอ้ย มุดมัดมุดมีเลย มาตลอดหลายก็ได้ ไป ขวัดไปลุงพร ยังหมดจะพอ ฮอดเวลาลุงพรขวัดมัน ทั้งขวัดทั้งเอาหญ้าออก งามอยู่เนาะหัวเพิ่น หมดหมด อยู่ในนี่หัวงามตลอดเนาะ มาขวัดยามใด อยู่ฝั่งทางนั้นเพิ่น ดินเพิ่นต่ำแน่พี่น้อง เพิ่นต่ำแล้วเพิ่นอยากหึมน้ำ เพิ่นก็บ่อยากงามปานใดนะ ลุงพรไปขวัดฝั่งทางนั้นมา ก็ย้ายฝั่งมาฝั่งนี้ ฝั่งเก่า บ่อนหัวงามคือเก่า จับขึ้นดูเครืออันน่ะเจ้า ได้หลักทางหลังเจ้านะ พี้ทางหลังพี้ ตัวบ่ได้ใช้ประโยชน์อิหยัง ให้ลุงพรเพิ่นเฮ็ดไปก่อน ลุงพร โอ้ย ถอดขึ้นมา ดำปื้อปี้ปื้อปี้ ขี้ฝุ่นไปหัวมันก็ดำปื้อปื้อ เป็นหัวยาวๆ หล่องไปแล้ว โอ้ย หักไปแล้วเท้า มันยาวไปซื่อๆ เลย เอาแต่หัวมาตรฐานเพิ่นเฒ่าเอ้ย แดดแจ่มอีก ว่าช่วงบ่ายฝนมาอีกบ่จักเนาะ คือเมื่อวานนี่ เบิ่งเพิ่นแดดคือเพิ่นสิเบิดฟ้าเบิดฝน โอ้ ลุงพรละ โอ้โห งามเด้อหัวนี่ ป๊าด ปัดตอนล่างเนี่ยพี่น้อง ตอนนี้เพิ่นยังเกือกขี้ฝุ่นไฟอยู่ ตอนล่างแล้วยังสวยยังงามเลยแหละแบบนี้นะ ว้าว ลุงพรเอาขวด จกไปเรื่อยลุงพร มันล่มบัวบัวไปเนาะ แล้วก็จกม่วนมือเราอีก หักเล็บมือหั่นติ เรียบร้อยเบิดเลย มันนุ่มหมด มัน เราบ่อยากเอาเสียมขุด เราว่ามันสับฮากสับหัวน้อยมัน หัวน้อยมัน เราก็เลยเอามือเราค่อยขวดเอา พ่อใหญ่พร โอ้ โอ้โห พี่น้อง หัวมัน หัวน้อยนะเนาะ หัวน้อยหลายหลาย มันกระทับหมดแล้วนี่ แต่พอเราจังหวะเอามือขวด โอ้ ทมไว้เท้า นี่หักแล้ว หักเลยนี่ เคิ่งหักกลางมาเลย ถมกลับขึ้นมา เอาบ่ได้พาวก้นมันนะ แต่ถ้ามันน้ำมันวิดเลยเนี่ย ก้นเราได้หมดนี่ ชุมใหญ่ๆ หมดเลย เพิ่นก็ใหญ่ขึ้นนำอยู่เรื่อยให้เนาะ โอ้ย แค่ห้าขาดมันก็เรียบร้อยแล้ว มันเน่าอยู่ได เรียบร้อยแล้ว ลุงพรว่า ป้าบัวสิดึงหญ้าตัวนี้ออกก่อน นี่ เอาหญ้าออกนำ จั่งเห็นหัวมันเนาะพี่น้อง นี่ ดึงออกนำนั่นนี่ เว้นวรรคหน่อยเดียวนึงนะ ช่วงหาเห็ดนี่นะ ป่าเพิ่นฮกคักไว้อีหลีนี่ แต่เก่าป้าบัวก็เที่ยวลงมาเอาหญ้าออกให้ เว้นวรรคช่วงอันเห็ดนั่นเห็ดนี่ออกติดๆ ต่อๆ แล้วมีแต่ไปกับไป ป้าบัวกับลุงพรก็ได้ โอ้ ว่าสิขวดนะได้บัดนี้ ไปทั่วหมด ขุดบ่ได้คือลาวว่าอีหลี ขวดไปทางใดก็พ้อแต่หัวมัน มันหลายนี่ หัวเพิ่นดกคักอีหลีเนาะ ขนาดเมื่อวานลุงพรเอากับ ว่าบ่หลายได้ ไปติดได้ 2 โลครึ่งพุ้นได้เมื่อวานพี่น้อง หัวนี่ หัวเพิ่นสมบูรณ์ ใหญ่อยู่บ่จักหัวนี่เบิ่ง ไปเรื่อยๆ ลุงพร ไปเรื่อยๆ นำไปเรื่อยๆ ปาดโต ใส่ แต่ละหัวกินบ่เบิด นี่ก็ไป ไปลุยๆ บ่ ไปเรื่อย เราขวดไปนำ เราปลูกไปนำได้พี่น้อง เด็ดยอดเสียบไปนำพร้อม จั่งซ่านี่ หักแล้ว กบเอา เอาดินมากบไว้อีกเด้อเฒ่า นำมันตัวนี้ก็สิใหญ่ยานใด นำ ขั้นตอนนำ ใหญ่แหละ ยาวอลอดอลอดไปบ่ ยาวไปเลย เอา ให้เราขวดก่อน มันแคบ ป้าบัวก็จักสิอยู่มุมใด สรุปผลงานลุงพรมื้อนี้พี่น้อง ของมันลาวสิได้วาง 2-3 โล บ่ได้ตามเป้าหมายเด้อ คุณปีใหม่เด้อ มาหัวเพิ่นยังบ่ทันได้ใหญ่เต็มที่ ลุงพรเลยบ่เอา หัวน้อยมันหลาย ปะไว้ก่อน เพิ่นว่าให้มันใหญ่กว่านี้ก่อน มันจั่งเป็นตากิน เดี๋ยวข้าวจะป่นใหม่ ความได้ของลุงพรก็เกือบเต็มตาอยู่ดอกจ้า ได้ส่ำใดก็เอาส่ำนั้นเนาะ คุณปีใหม่เนาะ ขอบบุญขอบคุณเด้อ ที่สนับสนุนป้าบัวกับลุงพร ขอบคุณหลายๆ เอาเป็นว่าป้าบัวกับลุงพรก็สิเก็บคลิปนี้ไว้ส่ำนี้ล่ะเด้อจ้า ขอบบุญขอบคุณทุกกำลังใจ ขอบคุณทุกไลค์ทุกแชร์ ขอบคุณทุกการติดตามเด้อจ้าเด้อ ขอบคุณ 2,000 ผู้ติดตาม ขอบคุณหลายๆ พี่น้อง ดีใจหลาย คือหมู่เนี่ยพี่น้อง โอ้ย ได้คืบสิเอาศอกลุงพรน่ะ ได้ 2,000 ดีใจ อยากได้หมื่น แต่เจ้าน่ะเป็น 30,000 40,000 เนาะพี่น้อง เด้อ เอาส่ำที่เฮาได้นี่แหละเนาะเฒ่าเนาะ ขอบบุญขอบคุณเด้อ พี่อัน จักชื่อจักอะไรวะ คุณปีใหม่ คุณปีใหม่ จ้า ที่อันสนับสนุนพ่อน้องบอยแม่น้องบอย และก็ลูกๆ จ้า ขอขอบคุณขอบคุณหลายๆ เด้อครับ ครับผม ไปแล้วจ้า พบกันคลิปหน้าจ้า สบายดี ไปแล้ว